วัสดีค่ะ พบกับเรากันทราก่อสร้าง วันนี้เราก็ได้ฤกษ์งามยามดีในการยกเสาเอกเสาโทนะคะ ของคุณนิยม คำเรือง หรือคุณโก้นั่นเองนะคะ หรือเราจะเรียกสั้นๆว่ากันทราก่อสร้างสาขาที่ 2 นะคะ เดี๋ยวเราพาไปชมด้านในกันเลยค่ะ Arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ ārādhanānaṃ, dhammaṃ ārādhanānaṃ, saṅghaṃ ārādhanānaṃ. Buddhaṃ pasiddhi me, dhammaṃ pasiddhi me, saṅghaṃ pasiddhi me. Namo bodhisatto mahāguṇo ittiko mahālābho ahaṃ pūjemi siddhilābho nirantaraṃ. Buddhaṃ pasiddhi, dhammaṃ pasiddhi, saṅghaṃ pasiddhi, ariyapuṅgavamsampanno itipi so namo buddhāya. Isvāsuti mahābandhasaccaṃ pasiddhi me. สาธุ สาธุ ขออำนาจบารมีหลวงปู่สวง หลวงปู่คำแหง หลวงปู่กอง หลวงปู่ทอง หลวงปู่สร้อย ขออำนาจบารมีปู่เจ้าสมิงพราย ปู่ฤาษีนารอด ปู่ฤาษีตาไฟ ปู่ศรีสุโธ พระแม่กวนอิม เจ้าพ่อกวนอู หลวงปู่พระองค์ทั้งที่ได้เอ่ยนามและไม่ได้เอ่ยนาม ขอให้ครูบาอาจารย์ทุกพระองค์จงประสิทธิ์ ธรรมมหาประสิทธิ์ ธรรมังมหาประสิทธิ์ สังฆังมหาประสิทธิ์ ประสิทธิ์ด้วย Namo buddhāya. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane gehavatthumhi khette, bhummā cāyantu devā jalathalavisame yakkhagandhabbanāgā, tiṭṭhantā santike yaṃ munivaravacanaṃ sādhavo me suṇantu. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. สาธุ สาธุ Itipi so bhagavā ข้าพเจ้าจะขออัญเชิญองค์สัมมาสัมพุทธเจ้ามา Check it out. Check, check, check it out. เงินทองเอาบ่ เอา โชคลาภเอาบ่ ความร่ำรวยเอาบ่ เก่งมาก เก่งมาก โรคภัยไข้เจ็บเอาบ่ ไปไกลๆ ไปไกลๆ เอา อ้าว ได้ลูกเอ้ย ความกตัญญูลูก ค่ะ ตอนนี้เราก็ได้ตั้งเสาเสร็จเป็นที่เรียบร้อยแล้วนะคะ ออฟฟิศหลังที่สองของเรา เดี๋ยวเราจะมาอัปเดตผลงานให้ดูเรื่อยๆนะคะ ก็ฝากกดติดตามเราทางช่อง YouTube และเพจกันทราก่อสร้างด้วยนะคะ ขอบคุณค่ะ